오늘이 7월 3일 오후 5시 45분. 앞으로 5분 내에 이제 62시간 연속 근무하는 장소로 이동할 것입니다. 그 병원 근무라고 하는 것은 이제 크게 그 일반 환자들, 로컬 환자들을 외래를 많이 보는 병원에 근무하는 그 방법, 그리고 입원 환자들이 주로 있는 그 어떤 그 요양병원에 근무하는 방법하고는 좀 그 준비 사항이 다르기 때문에 그 보통 그 외래 환자를 많이 보는 그 여러 가지 준비 사항들을 정리해 놨고, 지금 정리하는 것은 이제 작년하고 재작년에 그 근무했던 경험과 지금 경험을 바탕으로 해서 그 요양병원에 입원 환자들을, 그 터미널 환자들을 마지막 그 환자들에 대한 그 준비 사항을 그 언제 어떤 상황이 일어날지 모르니까 요약해가지고 간단하게 항상 리피트를 하고 이렇게 오늘도 이제 5분 남았지만은 한 15분까지 요양병원에서 내가 해야 할 것들을 준비해 봤습니다. 그리고 오늘부터 이제 62시간을 근무할 거니까 그 전기도 다 끄고, 또 이렇게 그 혹시 음식물도 썩은 것이 있을지 모르니까 다 정리해 놓고, 그다음에 기본적인 간단한 그 옷가지라든가 이런 걸 준비해서 62시간 연속 근무할 준비를 하고 출발하겠습니다. 여기가 내가 사는 4층이고 깜깜하네요. 엘리베이터를 타고 내려갑니다. 1층으로 1층 문이 내리면 이제 이 건물 밖으로 나가겠습니다. 그러면 바로 오른쪽으로 커버 틀면 학교가 나오고, 저기가 이제 병원으로, 저쪽에서 왼쪽으로 틀면 바로 병원이 나오겠어요. 저 멀리에 천일향이라는 식당이 보이는데 보일 거예요 아마. 어떻게 하면 천일향 보이네요. 여기 천일향 식당, 여기가 이제 간판에 보이면 3,000원짜리라고 지금 써 있는지 그게 보이나 모르겠네요. 그 짜장면이 3,000원이죠. 다시 줄이고 나와서 왼쪽으로 커버를 틀면은 바로 저기 보이는 게 우리 병원이 되겠습니다. 병원이 되고, 병원 앞에 우즈벡 식당, 오른쪽에 파키스탄 식당이 있어요. 보시죠? 투르키스탄 레스토랑, 그 옆에 그 우즈벡 식당이 있고, 여기가 파키스탄 식당이 보이네요. 파키스탄 식당이라고 하네요. 이게 병원 입구고, 저 앞에 보이는 게 바로 그 투르키 레스토랑이라고 한 오른쪽이 우즈벡 식당이 되겠네요. 자, 안녕하십니까. 안녕하십니까. 네, 안녕하세요. 자, 네 번이 들어왔습니다. 잠깐 끄고, 네, 잠깐 옷을 입고 근무 준비를 마치면 그 다음에 컴퓨터를 켜야 되겠죠? 컴퓨터를 켜고 여기 똑바로 놓고, 꽃이 피었네요. 찔 준비하고 그동안 암호 코드를 집어야 되겠죠?
가면서 컴퓨터가 열리게 돼가지고 이렇게 하면 이제 화면이 열릴 겁니다. 화면이 열리면 안녕하세요. 아직 퇴근 안 하셨어요? 네, 저 준비하러 왔습니다. 네. 자, 이렇게 해서 이제 오늘 근무가 시작되는 겁니다. 꽃이 보이게 배열한 다음, 그 다음에 인터넷 들어가서 사라방드 그럼 오늘 근무가 이제 시작되는 거 있죠?